আল্লাহ। সুনা মিয়া রে, খালি গান গাস, দুঃখ কষ্টর গান। তোর মনর মাঝে অত দুঃখ কিতা রে বা, ক চাই? আরে ভাই, আমার জীবনটাও তো দুঃখ। আমি দুঃখর গান গাইতাম না, তে সুখর গান গাইতাম নি? ও সুনা মিয়া ভাই, তুমার কিতা অত কষ্ট রে বা ভাই? কইতায় যুন আমরারে, তে হুনলাম নে। আরে ভাই, আমার কষ্ট হুনাইলে তো তুমরার কষ্ট বাড়ি যিবো রে ভাই। আচ্ছা রে বা, আমরার কষ্ট বাড়ে তে বাড়ি যাক রে বা, তবুও হুনাইলা। আচ্ছা, তুমরা যখন কইরায় হুনতায়, তে হুনো। হ্যালো, কিতা করো গো আম্মা? ও, ভালা আছো নি? আছি গো আম্মা, ইতা কত যন্ত্রণার মাঝে আর জ্বালার মাঝে। তুমি, হ্যালো? ও। ও বেটি মাই। কিতা অইছে তুমার? সমস্যা কিতা? দেখরায় না নি ফোনে মাতরাম? ফোনে তো মাতরায় গো মাই, দেখরাম। আমারও নাম্বারটা টুকিয়া আমার ভাইপুতর লগে একটু ফোন আন লাগাইয়া দেও না আনে। ও হুনো তাইনর মাত, আমি কিতা হকলর ফোনর ঠিকা লইলিছি নি যে তুমার ভাইপুতরে ফোন লাগাই দিতাম? তুমার যদি অত মাতর শখ থাকে না নি, তুমার ফুয়ারে গিয়া কও তুমার ভাইপুতরে ফোন দিয়া দিতো। আমি পারতাম নায়। হে তো কত ঝামেলার মাঝে গো মাই, ফোন লাগাইয়া দিতো পারতো নায়। তুমি তো ফোনে মাতো আছো, দিলাও না গো মাই। আমার ফোনে মাতেও শেষ করতাম পারলাম নায়, আর তুমারে ফোন দিয়া দিতাম। আর আমারে কিতা মনে অয়, আমি বিজি নায় নি? আমার বেশি মাত নাই গো মাই, মাত্র দুই তিন গাল মাত। মাতিয়াও তুমারে ফোন দিলাইমু, দেওরগো গুতা লাগাইয়া। দুই তিন গাল মাততায়, মনো আছে নি দুই দিন আগে যে ফোন নিছলায়, দুই তিন গাল মাততায় কইয়া আধা ঘন্টা মাতিছো। আর আমার বাপে কিতা মোবাইলো টেকা দেয় নি তুমি ফোনে মাতবার লাগি অগু আর হগুর লগে? আমার ফুয়ায় তো সবসময় মোবাইলো টেকা ভরতে দেখছি বেটি, তুমার বাপে কুন সময় টেকা দিলা মোবাইলো? মাই গো মাই, ফুয়ায় মোবাইলো টেকা দিলাইছে, ইখান খুটা দিলাইলায়। আমার জামাই আমার মোবাইলো টেকা দিতো না, তে কার মোবাইলো দিতো? ও বেটি, আমি খুটা দিলাম কুনখানো? তে খুটা দিছো না নি ইনো? কিতা অইছে গো মাই, ইনো অত চিল্লাচিল্লি কিতা? জিগাও তুমার মারে, একবারটা শান্তিতে ফোনে মাতা যায় না। আইয়া হগুরে ফোন ধরাই দেও, হগুরে ফোন ধরাই দেও। মোবাইল তো কিনা দিতাম চাই, কিন্তু মোবাইল তো চালাইতা পারইন না। এরে, তুমার যদি ফোন দেওয়ার ইচ্ছা আছিল, তে তো তুমি আমারে কইতায়, আমার মোবাইল দিলাম অনে। তুমি ভুলি গেছো নি, কয়দিন আগে না তুমার মোবাইল নষ্ট অই গেল, বৌমারে আইয়া পাইলাম অনো, ফোনে মাতরাও, কইলাম আমারে গুতা লাগাইয়া দেও বেটি, আমার ভাইপুতর লগে মাততাম। ও মাই, বাবার মোবাইল বালা নষ্ট জানলাম, তুমি আমারে কইতায়, আমি তুমারে ফোন লাগাই দিলাম অনে, ইনো তাইরে ডিস্টার্ব করায় কেনে? আমি তুমার কাছে গেছলাম রে পুত, তুমি তো কইলা। কি আমারে দেখিয়া আর আমার বাড়ি মুখা কিতা? তেমন কিচ্ছু না, আইছলাম ও বাড়িত। কিতা মনে ফাউরিয়া থইয়া আইছি, ও আনাত যাইরাম। ই চুরর লাখান বুলকা বুলকি না কইয়া, কিতা লাগি আইছো হাছা কথা কও। হাল্লা, চুরর লাখান নায়। চুর যখন কইলাইছো, তে হাছা কথা কইলাই। চাচার লগে দরকার আছিল, অউ এর লাগি যাইরাম। কিতা? বাবার লগে দরকার? আমি তো বুঝলাম না, আমার বাপর লগে তোর কিতা দরকার অইবো? চাচায় কিতা সব কথা তোরে কইবা নি, হে? চাচায় মাঝে মাঝে আমারে খবর দেইন, তাইন একটু সঙ্গ পাওয়ার লাগি। তাছাড়া তোর ঘরর খবর তো আর হকলতা আমি কইলাম না। আমার ঘরর খবর লওয়া লাগতো নায়, তুমি তুমার খবর লও। আছো তো অউ বাড়িত হউ বাড়িত, হউ গাঁওত হউ গাঁওত। ও সুনা মিয়া রে, আমি যদি ই বাড়ি হি বাড়িত বুলকা বুলকি না করি, তে ই ঘরর খবর হি ঘরো, আর ই ঘরর খবর হি ঘরো কে নিবো? কে মহান দায়িত্বটা পালন করবো, ক চাই? অইছে, ই মহান দায়িত্ব আমার বাড়ি বায় পালন করিও না, অইন্য বায় গিয়া পালন করো। না, না, মাঝে মাঝে ইলা মহান দায়িত্ব পালন করা লাগে, নাইলে ই আতর আলী মহান অইবা কিলা, সমাজর কাছে মহান অইবা কিলা? অইছে, তুমি যে মহান, ইখান ইনো প্রকাশ না করিয়া দোকানে দোকানে আর মাইনষর গেছে গিয়া জিকা করো। ই না অয় একদিন তুমারে লইয়া বার অইয়া বালা করি জিকা করমুনে মাইনষরে। কথা অইলো, অখন যেহেতু আইছি তুমার বাড়ির পথো, অখন তুমার অনুমতি সাপেক্ষে, যদি অনুমতি দেও, তে অবায় যাইতাম, নাইলে হবায় যাইতাম। না, বাবা যখন কইছইন, তে যাওগি। ওই। এর মাঝে তো পুরা গন্ডগোল। কিতা বিষয়? হে আমার বাড়িত যার, কুনু বেড়াছেড়া নি লাগে। ও, মূল উন্দুর অইলো আতর আলী। তে তুমি পরে বাড়িত গেলায় না কেনে? গিয়া দেখলায় না কেনে বিষয়টা কিতা? আর কইরে নি রে ভাই, বাড়িত তো গেছলাম, গিয়া যেতা দেখি। আপনের চাইতে আপন তাইনর হালাহালি, বরকতায় ভাই বইন যে করইন দুই চোখে দেখলে অইতো নায়, দেখলে চাইর চোখে দেখা লাগবো, নাইলে লুকাই চাপাইয়া আইমু কিলা? এরে হুনো, আমি আর তুমার লগে ইলা লুকাই লুকাই দেখা করতাম পারতাম না। ঘরো আমার হউর হউরি, এর মাঝে তাইনর ভাইও, যুদি কেউ দেখিলায়। চাচা চাচি, দূর, চাচা চাচি তো সব সময় ঘরর ভিতরে থাকইন, মনো করো রিমান্ডো। আর ভাইর কথা, হে তো অনো, হনো, মনো করো আমার লাখান। অইছে, তুমার লাখান হক্কলরে মনো করিও না, বুঝছো? ওই, ওইটা ঠিক আছে। কার লাখান? কে? কার কথা মাতো, ও ভাই? দেখো, আওয়াজ যায় এক বায়, চাই আর এক বায়। চাইতায়, ঠিক জাগা বায় চাইতায়। তবে তুমি আমরার বাড়ি কেনে? ওইও, আমি তুমরার বাড়ি কেনে? অবশ্য আতর আলী কুনু বেদরকারে কেউরির বাড়িত যায় না দরকার ছাড়া। আমার চাচিয়ে জরুরি আমারে তলব করছইন, অউ না তুমরার বাড়িত আইলাম। দেখরায়নি, আমারে কিতা কইলো, আর অখন আইয়া কিতা করের। আম্মায় জরুরি তলব করছইন, আম্মায় তো জরুরি তলব করার কথা নায়। তে এরে ছোট ভাই হুনো, একজন মানুষ আমরার বাড়িত আইছে, দরকারে তো আইছে, বেদরকারে তো আর আইছে না। তুমি আইয়া দেখি উকিলর লাখান জেরা শুরু করি দিলায়। জেরা নায়, জেরা নায়, আমি বুঝরাম হকলতা। আতর আলী ভাই আরো দুই দিনও আমরার বাড়ি লুকাই লুকাই আইছইন। ছোট ভাই, তুমি কিতা কইতে চাইরায়? যেতা কইতাম, ভাইসাবরেউ কইমুনে। আর রসালি রে, আমার কাছে লাগের সিস্টেমে তুই আমারে একটু অপমান করিলি। আচ্ছা, যা, পাইমুনে ইতা। Bye bye, tata. ও বা সুনামি ভাই, ভাবিরে জিকাইলা না কেনে, তারার মাঝে সম্পর্ক কিতা? ও সুনামিয়া, চাচিয়ে যে কান্দিয়া ঘরো গেলা, কুন্তা মাতাইলে না নি? মাতাইছি রে ভাই, দুইওজনরে মাতাইছি, কিন্তু আমি বড় অভাগা, সময় থাকতে মা বাপর কদর বুঝলাম না। ও আম্মা, ও আব্বা, ভাইরে তো টেকার কথা কইলাম, টেকা তো দিলা না, কিছু জানাইলেও না। আচ্ছা রে পুত, তুই টেনশন করিস না, তোর বড় ভাইয়ে যদি দেয় না, তে আমি পেনশন পাইয়া দিমুনে তোরে। আচ্ছা, তোর বাপে কেনে রে বাবা টেকা দিতা? হি? হউ ভাইরে লাই দিয়া দিয়া মাথাত তুলিলিছইন। তুমিও দেখি মাথাত উঠিয়া বই রইছো। বাপর আতেদি চাইয়া, ভাইর আতেদি চাইয়া কুনু লাভ আছে? তুই কুন্তা করস না কেনে বেটা? তুমি ইলা মাতো কেনে তার লগে? হে এখনো ছোট রইছে, বড় অইলে এমনে করবো নে। আর তারপরেও চেষ্টা তো করে। ওই, ওই, ছোট থাকতে মারি না মরি দিবো করি, আর বড় অইলে মারি না কিতা চুলো ধরিলিবো করি। লাই দিয়া দিয়া তো হগুরে মাথাত তুলছো, এখন দেখো হগুরে নি মাথাত তুলতে পারো। আর কিতা কইলা, হে চেষ্টা করে, কি জাতর চেষ্টা করে, একদিন কামো গেলে তিন দিন যার না। ও ভাই, আইছো নি? টেকার কথা কইছলাম যে কিচ্ছু জানাইলে না। আচ্ছা ভাই, দিমুনে এক ব্যবস্থা করি, তুমরা অখন যাও, আমি মাই আর বাবার লগে একটু মাত আছে আমার। আয়। সংসার ভাঙ্গাইলা, মা বাপ থাকি বঞ্চিত মায়ার বউয়ে করাইলা। কিতা ওটা? কিছু কইতে? মাইরে গো, কইতাম যে কথা, আইজকু সকালে যে ঘটনাটা ঘটছে, তাইর সামনে তুমরারে কিছু কইতাম পারাম না, সইতাম পারাম না। আমারে আল্লার ওয়াস্তে মাফ করি দিলাও রে গো মাই। বাচ্চা কাচ্চা দুষ করতেও পারে, মা বাপর দায়িত্ব অইলো বাচ্চা কাচ্চারে মাফ করিয়া দিবার লাগি। আমরা মাফ করিয়া দিছি, আমরার অন্য কুনু দুষ নাই। বুঝি রে গো মাই, সব তো বুঝি। কিতা করমু, আমার কপালর লেখন রে গো মাই। আর বিয়া তো তুমরাউ করাইছো গো মাই। ও বেটা ফুত, ফুরি আনছিলাম বালা বংশ দেখিয়া, জাত মত দেখিয়া, ইনো আইয়া যে বদলি যিবো, ইখান তো আমরাও কল্পনা করতাম পারছি না। হে কিলা রে বাবা, একমাত্র তার লগে চললে বুঝা যায় হে কুন ধরনর মানুষ। বাবারে, কেউ কেউর মার পেট থাকি হিকিয়া আয় না। বৌমায়ও বুঝরা না, একদিন না একদিন ঠিকউ বুঝবা। আমরা ইতা মনো লইয়া বইছি না, আমরা মন থাকি ইতা বাদ দিলাইছি। তুই ইতা মনো লইয়া বইস না, ইতা বাদ দিলা। আচ্ছা গো মাই, তুমরা কিছু মনে না নিলেউ অইছে গো মাই। আর ভাত খাইলিছো নি তুমরা? আরে পুত, আমরা ভাত খাইলিছি। তুমি আইও, তুমারে ভাত লইয়া দিলাই। ও, তে আচ্ছা, একটা লইয়া দিলাও গো মাই, বাক্কা কদিন ধরি তুমার আতো ভাত খাইলাম না। এরে কই গেলায় গো? ও বেটা, বৌমায় মনে ভাত লইলিছইন। মাইয়ে অইন্য দিন লইয়া দিবো নে। যাও, খাইলাও গিয়া। তে আচ্ছা মাই, যাই আমি। সবতাউ বুঝি রে বাবা। আমরারে চাস তুই খাওয়াইতে। মাইরও জানে চায়, তোরে গুন্তা বানাইয়া খাওয়াইতাম, নিজর আতে চাইরটা ভাত দিতাম। কিন্তু কিতা করমু, পরিবেশে দের না, মানিয়া নেওয়া লাগে। অইছে, ফুয়াফুরি বড় অইলে পরর আতো দেওয়াও লাগে। অখন হে তার সংসার লইয়া তুমি এমন এক মাত মাতো, আতো তুলিয়া দিলাম, বিয়া করাইয়া ফুয়ার বউ আনলাম, সুখ শান্তি হাসি মুখে থাকার লাগিয়া। বিনিময়ে যে ইখান পাইমু, ইটা কুনু সময় আশাও করছিলাম না। আমি তো আমার হউরর লাগি ইতা করছিলাম না। কুন পাপর প্রায়শ্চিত্ত লইলাম আমি তো অখানও বুঝি না। তার সুখ তারে পাইতে দেও। কিতা অইলো? খালি ডাকাডাকি করো কেনে? বাক্কা কতদিন পরে মাইয়ে কইছইন চাইরটা ভাত লইয়া আইতা, খাইতাম। ভাত পরে খাইবায়, আমার মোবাইলর এমবি শেষ অই গেছে, আমার এমবি ভরিয়া দেও গিয়া, যাও। আচ্ছা, ভাত খাইলে বাদে যাইমু নে বাজারো। কইছি না নি ভাত পরে খাইবায়, আগে আমার এমবি ভরিয়া দেও, আমার দরকারি মাত আছে, আমি ফোনে মাততাম। আচ্ছা। যাও। আয় রে সোনা মিয়া রে, মা বাপর মায়াটা ঠিক মতো পাইলে না রে বা। মায়া? হায় রে ভাই মায়া, মায়া কিলা পাইতাম? আমার মা বাপর ঠিকঠাক মতো আমি সেবাও করতাম পারছি না। ওবা সোনা মিয়া ভাই, বাদে আতর আলীর ঘটনা কিতা অইলো? আতর আলীর কথা কই রে, আতর আলীর কথা কইয়া তো শেষও করতাম পারতাম না রে বা। গাছটা হইল সবুজ বন্ধু, ফুলটা হইল লাল, তোমার আমার ভালোবাসা। আর কয়দিন ইলা লুকাই লুকাইয়া দেখা করতাম, হে? একটা ফাইনাল সিদ্ধান্ত যাওয়া কি দরকার নাই? কিলা ফাইনাল সিদ্ধান্ত যাইতাম? আমি অইলাম গিয়া আরেক বেটার বউ। আরেক বেটার বউ? অইলে কিতা অইছে? অইলে কিতা অইছে? একটা সিদ্ধান্ত যাওয়া কি দরকার নাই? যাওয়া যাইতো না, ইলা সম্ভব না। আল্লাহ মাবুদ চাইলেই তো সম্ভব অয়। তুমি চাও একবার, সম্ভব করমু আমি। এরে, ইতা কুনু মাতউ মাতিও না তুমি। যেলা আছি, অলাউ বালা। কুনু সিদ্ধান্তত যাওয়ার কথা কইও না। না, না, ইলা কিলা অইবো তে? ইলা কিলা অইবো? আতর আলী কিতা অউ মানুষ নি? Left right, left right মারতো? অলা যুদি থাকতায় পারো, থাকো। আর নায় অন্য বায় পথ ধরো। আমি কত কষ্ট করি লুকাইয়া ছাপাইয়া তুমার লগে দেখা করাত আই। তুমার কথায় লাগের, তুমি খালি একলা লুকাই ছাপাইয়া আমার লগে দেখা করো। আর আমি মনে অয় বড়া মজলিসর মাঝখানে দি আই না কিতা? আমি সাইড চউখ খুলা রাখিয়া অমনে অমনে আওয়া লাগে। অমনে অমনে আওয়ার যে সাল্লাখান আও, তুমার যুদি দেখা করার খিয়াল না থাকে আমার লগে, আইও না। মাইন্ড খাইলিলা আতর আলীয়ে, মাইন্ড খাইলিলা। কত কষ্ট করি লুকাই ছাপাইয়া ঝড় ঝঞ্ঝা ঘূর্ণিঝড় পার অইয়া আই, ইচ্ছা না থাকলে কিতা এমনে আইনি? যেলা লুকাইয়া ছাপাইয়া আইরায়, অলাউ আওয়া যাওয়া করো। আর তুমি যে সিদ্ধান্তর কথা কইরায়, ইতা আমি নিতাম পারতাম না। না, আর ইতা আমারে কইও না কি। মোটেও ইটা ঠিক না। তুমার কথা তো আমি মানিয়া নিতাম পারলাম না। হুনো একটা কথা, আমি জানি, আমি জানি তুমার হউর বাড়ি তুমি সুখী নায়, তুমার হরিয়ে জ্বালায়, তুমার হউরে জ্বালায়, তুমার নন্দে জ্বালায়। ইতা জ্বালাজ্বালিত না, একটা সিদ্ধান্ত নেও। ইতা জ্বালা কয়দিন সহ্য করবায়? একটা সিদ্ধান্ত নিয়া আমারে জানাও। আমি ওয়েটিংও আছি, ওয়েটিং লিস্টো আছি তুমার অপেক্ষায়। অতদিন ধরি তুমি আমারে কইরায়, আমি কিচ্ছু কইতাম পাররাম না। আর আমিও তুমারে মন থাকি বালা পাই। ইলা যুদি কুনু সময় সুযোগ আয়, আমি তুমারে জানাইমু। আল্লাহ মাবুদ, জানাইতায় তো, জানাইতায়। আমি অপেক্ষাত আছি, অপেক্ষাত আছি। আর হুনো, সুযোগ আইবো। আর কয়টা দিন, আর কয়টা দিন সুযোগ আইবো। সুযোগ দেখবায় চকুর সামনে আইয়া উপস্থিত অইবো। সুযোগ যখন আইবো, কয়টা দিন অপেক্ষা করো। আর আমি তো তুমারে অতদিন আশা দিছি না। এখন যখন আশা দিছি, নিশ্চিন্তা থাকো। ইনশাআল্লাহ, ইনশাআল্লাহ। গাছটা হইল সবুজ বন্ধু, ফুলটা হইল লাল। ভাবি তো বাক্কা আগুয়াই গেছে। ভাইরে জানাইলিতাম নি? না, আরো কয়দিন বার চাই, পরে জানাইমু। গাছটা হইল সবুজ বন্ধু, ফুলটা হইল লাল, তোমার আমার ভালোবাসা, তোমার আমার ভালোবাসা থাকবে চিরকাল বন্ধু। এক ঝামেলা শেষ হইতে না হইতে আরো ঝামেলা আইয়া পড়ে। ঝামেলা? আতর আলীয়ে কিতা নয়া কুনু ঝামেলা করছে নি? না রে বা পেশার খালিক ভাই, আতর আলীয়ে নয়া করি কুনু ঝামেলা করছে না, ঝামেলা তো অন্য জাগা। আপা, আপা, ও দুলাভাই, দুলাভাই। ইয়ারি বেটি দেখি, বিয়াই দেখি, বিয়াই না দেখরাম। আপনারা আইলা, আমরা দেখি জানি না। ও মা ওই, অত বিল থাকি ডাকরাম, বাড়িত কিতা মানুষ উনুষ থাকইন না নি? ওই গো বইন, মানুষ, আমরা ই বাড়িত হক্কল মানুষ হকল থাকি। ও বেটি মাই, হিলা মাতরায় কেনে? তারা ডাকর লগালগ তো আমরা বারই আইছি, তুমি তো বারই আইছো না। আর তারা আইবা যে, ইখান তো আমি জানি না। কেনে? তুমারে কিতা আমার হক্কলতা কওয়া লাগবো নি? আমার মা বাপ, আমার কে কুন সময় আইবা আর যাইবা? না বেটি মাই, তুমার হরিয়ে বুঝাইতা চাইছইন যে তুমার যদি কেউ আয়, তে আমরা জানতাম না নি বিষয়টা। তুমিতাইন জানিয়া কিতা করবায়? আর তুমরারে কইয়াও কিতা করতাম? তারারে কিতা চাঙ্গো তুলিলিবায় নি? কিচ্ছু করার অইলে তো আমার জামাইয়েউ করবা। ও আপা, দুলাভাইরে দেখি দেখি না, দুলাভাই কই? তুমরা যে আইরায়, ও আমি তানরে কইছি ফোন দিয়া, তাইন আইরা। ও দেখইন চাইন, আপনারারে লইয়া বারে মাতো লাগি গেছি। ঘরো আউক্কা, বাদে মাতমুনে। ওই, ওই, কত পাইলা খামার আর দা গলাইয়া দিলা বুঝিয়া আমার। অত সময় অখন মনো অইছে বুঝি বুলে ঘরো আইও। ওই, ওই, ঠিকউ কইছো। আমার দামান্দ আইলে অত সময় ঠিকউ নিল না ঘরো। ওই। ও বিয়াই, আমার ফুয়ার বদলা তো আমরা আছি। আমরা নু কইরাম, আইউক্কা ঘরো। জি ওই, কইরা, কত সময় বাদে কইরা। তুমরা তো মাত্র আইলায় বেটি, আমি কইবার আগে বৌমা আইলা, এর বাদেও তো আমি কইছি বেটি। ওই, ওই, কইছইন, কইবার লাখান তো আর কইছইন না। ও আপা, অনো থাকতাম নি না ঘরো যাইতাম? কেনে, হকলর কথা কিতা তুমরার হুনা লাগবো নি? আওছাইন ঘরো। মায় খাইলা না ফুত। ই কামটা তোর মুটেও ঠিক অইছে না। বৌমায় যে আইয়া অমানুষ কইলা, বেটি তো আসলে আমরারেউ কইছে, বুঝরা নি কুনতা? কুনতা কইয়া কুনু লাভ আছে নি? কুনু লাভ নাই। বিষ খাইয়া তো বিষ হজম করলাম, আর কত সহ্য করতাম? একটা সিদ্ধান্ত লও, আমার আর ইটা ভালা লাগের না। ওগো, তুমার কাছে আমি কিচ্ছু চাইরাম না, আমি একটা জিনিস চাইরাম, তুমি আমারে না করিও না। ই ঘরর মাঝে যেলা নুন ভাত খাইরাম, দরকার অইলে আমি আমার বাপর বাড়ি গিয়া নুন ভাত দি ভাত খাইমু, কুনু সমস্যা নাই। আমার হুরু ফুয়া, হুরু ফুড়িরে লইয়া আমি আমার বাপর বাড়ি যাইতাম গি চাইরাম, আমি আর ইনো থাকতাম চাইরাম না। শেষ বয়স অন্তত পক্ষে শান্তি খান একটু করিয়া যাই। আর তুমার কাছে আমার চাওয়ার কিচ্ছু নাই। আইও না কেনে গো? তুমি কান্দিও না। আর কয়টা দিন দেখি, তারার মন তো ঠিকউ অইতে পারে। যেতা করের হয়তো তারার ভুল বুঝতে পারে। কুনু সময় ভুল বুঝতে পারতো না। তা মনে গেছে পাথর, পাথর কুনু সময় গলে না। মোমবাতি অইলে গলতে পারতো, ইগু মোমবাতি না, এরা তো পাথর অই গেছে। আমার আর ইতা সহ্য অর না গো, তুমি আমারে বাঁচাইতে যদি চাও, তে তুমি আমার বাপর বাড়ি যাইতে দেও। অন্তত পক্ষে আমার দুইটা বাইচ্চা লইয়া যাইতে দেও, আর কিচ্ছু কওয়ার নাই। তুমার যদি শান্তি মনো করো, তে তুমি থাকো। আমার আর ই অশান্তি ভালা লাগের না গো, ভালা লাগের না, ভালা লাগের না গো। মায় খাইলা না পুতের কামাই হড়িয়ে খাইলা, মা বাপ থাকি বঞ্চিত মায়ার বউয়ে করাইলা। মায় খাইলা না পুতের কামাই হড়িয়ে খাইলা, মা বাপ থাকি বঞ্চিত মায়ার বউয়ে করাইলা। ও সুমাইয়া, বারো না। ও ভাই, দুলাভাই, আমরা কোন সময় আইছি? না, তুমরা আইছো আমি জানি, তুমরার বইনে ফোন করি কইছে আমারে। অউ তুমরার লাগি দোকান থাকি কিছু লইয়া আইলাম। ও, বুঝছি, কিতা আনছো? আইসক্রিম আনছি। ও, তুমি আইসক্রিম খাইতায়? তুমি আইসক্রিম খাইতে ভালা পাও, নায় নি? ও ভাই, আমরার লাগি কিছু আনলায় না? ওই, ওই, আনছি তো, সবর লাগিউ আনছি। আপনের চাইতে আপন তাইনর হালাহালি, বরকতায় ভাই বোন যে ভাই, আমিও আইসক্রিম খাই না, তাইও আইসক্রিম খায় না, আমরার আইসক্রিম লাগতো নায়। না বে, আমি চাইরোজনর লাগি তো চাইরটা আনছি। দুলাভাই, তুমিও যেন কিতা মাতো, চাইরটা চাইরজনে খাইমু কিলা? তারও লাগে দুইটা, আমারও লাগে দুইটা। ও আচ্ছা, তুমরার দুইটা করি লাগে নি? ইখান তো আমি জানি না। আচ্ছা গো বইন, ভাইয়ে তোরে অন্য সময় আইনা দিমু নে। না ভাই, আমরার আইসক্রিম লাগতো না। অইছে গো বইন, ভাইয়ে হকলতাউ বুঝরাম। ভাইয়ে যখন কইছে আনমু, আনমু নে। দেখো, এক আইসক্রিমর লাগি তাইন যেন কিতা থাকি কিতা কররা। আরে করো। আচ্ছা করো। তোর ভাই আইসক্রিম আনিয়া দিছে। অকল দেখি আইলায়, মাই আর বাবা কই? আর আমার ভাই বইন কই? তুমি তো হক্কলতাত তুমার মা বাপ আর ভাই বইনরে তুকাও, আর তারা দেখি তুমারে থইয়া খাইয়া বই থাকছইন। ই কিতা কও? আমি একবার গিয়া দেখিয়া আইতাম নি? না বেটা, দেখা লাগতো না। ফুড়িয়ে যখন কর তারা খাইলিছে, তে তো খাইলিছে, বও। খাইলাও। ও বেটি, দাবানটা লইয়া দে বেটি। ইলা চাই থাকলায় কেনে? তুমারে কিতা লইয়া দেওয়া লাগবো না কিতা? নিজে আত দি লও। মায় খাইলা না পুতের কামাই, হড়িয়ে খাইলা। মা বাপ থাকি বঞ্চিত মায়ার বউয়ে করাইলা। মায় খাইলা না পুতের কামাই, হড়িয়ে খাইলা। মা বাপ থাকি বঞ্চিত মায়ার বউয়ে করাইলা। ওরে মা বাপ থাকি এরে, বঞ্চিত মায়ে কিতা আছাও খাইছইন? কতবার তুমারে কইতাম, তারা খাইলিছইন, তুমি খাও। আর ভাত খানিত বইয়া অতটা মাতিও না। আব্বা, মাত হুনরায় নি? যাইতাম গি নি? গিয়া জিগাই দিতাম নি? না রে পুত। কুনু দরকার নাই রে বাবা, কান আছে, হুনিয়া যাও, কিচ্ছু করতায় পারতায় নায়। করিয়া কিতা করতায়? বাড়ির মাঝে একটা অশান্তি সৃষ্টি করতায়। গাঁওর মানষে কিতা কইবো? যা কপালো আছিল, ইখান তো আর ঘটিয়া যাইবো। ইটা তো আমরার নসিবো লেখা। আমি তোর বাপরে কইছি যে কয়দিন তোর নানার বাড়ি গিয়া থাকিয়া আই, তোরে লইয়া আর আমার ছোট ফুড়িরে লইয়া। তাইন ইতা মানাত নায়। কইন কুনু সুরত ধৈর্য ধরিয়া থাকতাম, ঠিক অই যিতো পারে। অত দেখছো নি, ঠিক অই গেছে, সবটা ঠিক অই গেছে। আর আমার কিচ্ছু কওয়ার নাই, আমি আর পারতাম না। তুমি বেশি বুঝো হকলতা। তারা আগে খাইলায় না, পরে আমরা খাইমু নে শান্তি দিলে। আব্বা, যে সময় খাইলে অইবো তো ইখান বুঝরাম, কিন্তু হুনো না নি কিতা মাতের, ভাইরে থইয়া বুলে আমরা খাইছি, কিলা বেইমানি মাত মাতের। ইতা মাতিয়া কুনু লাভ নাই রে বাবা, ইতা সব দোষ তোর বাপর। লাই দিয়া দিয়া ফুয়ারে মাথাত তুলছইন, এখন ফুয়ার বউয়ে মাতের মাতের, হউরর বাড়িরও মানষে মাতের, কিচ্ছু করার নাই। মনো কিচ্ছু যদি নেও, তাইলে দোষ। আর যদি নেও না, সবটা সহজ ভাবে নেও কি, তাইলে সবটা সহজ। দুনিয়ার সমাধান, সবটা সমাধান। হুনো, তুমি যদি মনো করো অকটা তুমার সমাধান, না, আমি আমার সিদ্ধান্ত লইমু। আর কেউরে কইয়া আমি সিদ্ধান্ত লওয়াত যাইতাম নায়। তুমার উচিত আছিল আগে জিকাইতায়, আর না তুমার নিজর চউখে দেখতায়। তুমরারে আর কিতা কইতাম রে ভাই, সময় থাকতে মা বাপর কদর করছি না, এরলাগি আইজকে আমার ই অবস্থা। ও সুনা মিয়া, পরে কিতা আর কুনু বড় ঘটনা ঘটিছে নি? আর কিতা কইতাম তুমরারে, কিতা কইতাম রে ভাই, কও তুমরারে, ঘটনা ঘটছে নি মানে? আফা, আফা, ও আফা, কিতা রে? ও ভাই, আও দেখি তো অইয়া। বাবা সোনা মিয়া, তুমি মনো কিচ্ছু লইও না। লইয়া সুখে থাকিও। কিতা বেটা? বিষয় কিতা? ইনো কিতা লেখা ইটার মাঝে? অয়, অয়, এমন কিতা লেখা ইখানর মাঝে? তুমি পড়িয়াও একবারে চুপ অই গেলায়। চুপ না অইয়া কিতা করতাম? ই চিঠিত যেতা লেখা, তুমরারে হুনাইলে তুমরা অবাক অইযিবায়। কিতা এমন লেখা চিঠির মাঝে, আমরা অবাক অইযিমু? আচ্ছা, কও দেখি। কিতা আর কইতাম? তুমরার যন্ত্রণায় আমার মা বাপ আমার বইনরে লইয়া, ভাইরে লইয়া গেছইন গি বাড়ি ছাড়িয়া। অখান নি। তুমার যে তুমার মা বাপর মায়া দয়া নাই, এর গতিকে তুমারে ফালাইয়া থইয়া তারা গেছইন গি। ও কিতা কইলায় গো মাই তুমি? আমার মা বাপর যুদি মায়া থাকতো না, তে আমারে হুরু থাকি ফাল্লা কিলা? চিন্তা করিও না বেটা, দরকার লাগে ইখান বেচি লইবায়, আমার বাড়িত থাকবায়। অয়, অয়, আব্বায় যখন কইছইন অখানউ করো। চুপ করউক্কা, আপনারার লাগি ই ঘটনা ঘটছে। তুমি আমার আব্বা আম্মারে কুদাম দিলায় কেনে? তারা কিতা করছইন তুমার লগে? কিতা করলা না অখান কও। হিদিন আমি আইসক্রিম আর চিপ আনলাম, তুমার ভাই বইনে লইয়া গেলো গি টান মারি, আমার ভাই বইনরে দিলো না। আর কিতা করলায়? হিদিনকু খানিত বইলাম, আমার মা বাপরে থইয়া তুমরা খাইলায়। ও দুলাভাই, তুমার ভাই বইনাইন্তে কইলা নু তারা আইসক্রিম খাইন না। খাইন কি না খাইন, ইখান আমি ভালা করি জানি। এরলাগি আমি চাইরটা আনছি, তারা খায়। আর তুমরা আওয়ার পর থাকি আমার মা বাপর উপরে অত্যাচার বেশি বাড়ি গেছে। অতার লাগি আমার মা বাপ বাড়ি থাকি ছাড়িয়া গেছইন গি। আব্বা, আমরার মনে অয় ইনো ঠিক অইছে না, আইয়া আরো অপমান অইলাম। অয়, অয়, তুমরা বাড়িত যাওগি, আর আমি একটা সিদ্ধান্ত নিমু গিয়া, ইনো আর থাকা যাইতো নায়। যেনো আমার পরিবারর সম্মান নাই, আমার সম্মান নাই, ইনো আমি থাকিয়া কিতা করতাম? থাক তোর সম্মান লইয়া, আর আমি আমার সম্মান তুকাইয়া আমার মা বাপরে বাড়িত আনতাম। যাও, তুকাওগি, আনোগি, যাও। না, না, ইনো আর থাকা যাইতো নায়। আমার জীবনর ফাইনাল সিদ্ধান্ত আমারে নেওয়া লাগবো। টেকা ওখানে নেও তোমরা। ও, সোনা মিয়া রে, চাচা আর চাচির কুনু খোঁজ খবর পাইলে নি? পাইছি রে ভাই, তারার লাগাল। কিন্তু পাইয়া কিতা অইতো? তারারে অনেক বুঝানি বুঝাইছি, তারা আইন না। তারা কইন ই বাড়িত আর আইতা না। ভাবি রে, শেষ পর্যন্ত বুঝাইতা পারলায় নি? ভাবি, ভাবি থাকলে কিতা আমি রাস্তাত বইয়া মানষরে অলা গান হুনাই নি? গান তো তুমি গাও, তুমার মনর কষ্ট প্রকাশ করার লাগি, টেকার লাগি না, ইখান তো জানি। ওরে ভাই, ইখান তো আর জানো, কারণ গানর পয়সা তো তুমরা দুইজনরে দিলায়। আমি চলি, বাড়ি ভাড়া যেগুন পাই, অগুন দি চলি। একলা মানুষ, আমার আর অত টেকা লাগে না। ভাবির শেষ পর্যন্ত কিতা অইলো, ইখান আর কইলে না। ভাবির কথা, ভাবির লাগি তো আমি আইজ ই কুলুটা। এরে, হকলতা লইছো নি? সোনা দানা যা আছলো, সবতাউ লইছি। ইগুন দি আমরার 5-6 মাস যাইবো। এরে, দেখি কিন্তু, আমি কুনু কাম কাজ করতাম পারি না, পরে কিন্তু আমারে কুটাইতে পারতায় নায়। এরে, অতদিন ধরি তুমি আমারে পাগল করি লিলায়, যাইতায়গি, যাইতায়গি। এখন আমি একটা সিদ্ধান্ত নিলাম, এখন তুমি উল্টা মাতো কেনে? উল্টা মাততাম কেনে? যেখান হাছা অখানে না কইছি, কুনু কাম কাজ পারি না তো। হারা জীবন খালি ও বাড়ির খান হো বাড়ি, ও বাড়ির খান হো বাড়িত বইছি। অইছে, তুমি অত চিন্তা করিও না। আমি যেগুন লইছি, অগুন বেচিয়া যেছে একটা ব্যবসাত লাগিয়া তুমি আমরা দুইজনে খাইতাম পারি। তুমার মাথাত বুদ্ধি আছে, কিন্তু আরেকটা কথা, এই, তুমার জামাইয়ে যুদি তুকাইতে তুকাইতে তুমারে বার করিলায়, তুমি কিন্তু আমারে ফালাইয়া থইয়া আইতে পারতায় নায়। আমি কিন্তু গাঁওত কলঙ্কিনী অইযিমু। যাইতাম নায় ফালাইয়া। অইছে, তে চাইলায় কিতা? চউখ-কান খুলা রাখিয়া, কেউ নি দেখে। বউর মায়াত পড়িয়া মা বাপরে হারাইলে, শেষ পর্যন্ত বউয়েও ফালাইয়া গেল। আর কিতা কইমু রে বা পেশার ভাই, আমার কপালো যেখান আছিল অখানউ ঘটছে। বাড়ি ঘরো চাচা চাচিরে আর তুমার ভাইরে আনতায় পারলায় না নি? না রে ভাই, তারারে অনেক বুঝাইছি, আগে নু কইলাম তুমরারে। যতটুকু বুঝলাম, চাচা বুঝদার মানুষ, শিক্ষিত, চাকরিজীবী, চাচারে বুঝাইতে পারলে না নি? চাচায় আর বুঝতা, সারা জীবন আমরারে কষ্ট করি পালছইন। এখন তাইনরে যখন সেবা করতাম, তখন তাইন কষ্ট পাইয়া গেলাগি। কষ্ট পাইবায় না নি? কষ্ট তো পাইবায়উ। ও গুরু। জি ভাই। মা বাপর কথা চলিস, বউর কথা চলিস না। অয়, অয়, বউর কথা হুনলে অউ সুনামিয়া অইবায়। আপনারারে কইরাম, বউর কথা হুনবায়, সুনামিয়ার লাখান অইবায়। মা বাপর কথা হুনবায়, সুন্দর সংসার অইবো। মায় খাইলা না ফুতের কামাই, হড়িয়ে খাইলা।